저기서 터졌지. 찢어졌다. 찢어졌어. 그래도 사장님 어떻게 여기 뒤에 와서 보셨어요? 아, 왜 그러냐면 내가 저렇게 해놨다니까. 야, 해놓고 혹시나 그 엑셀이 오래되니까 삭아가지고 네. 중간에 또 터지는가 싶어가지고 아, 한 번씩 내려오면 내가 아, 물 흐르는 걸 내가 확인을 한다고. 아, 그러니까 아침에 보니까 물이 고여 있더라고. 그리고 자세히 보니까 물방울이 한 방울 쑥 떨어져. 아, 이것도 밸브에서는